เจิญพ่อร่วมก่อสร้างบารมี ส่งท้ายปีเก่า ต้อนรับปีใหม่ปีนี้ ขอเชิญน้องพี่มาสร้างความดีร่วมกัน ชาวพุทธที่ดีไม่มีงมงาย ด้วยการขวนขวายริเริ่มในสิ่งสร้างสรรค์ เบิกฟ้าปีใหม่ให้สุขสดใสทุกวัน เชิญมาพบกัน เพื่อร่วมสร้างสรรค์ความดี ทุกข์ใดที่มีในใจของเรา ความโศกความเศร้าที่คอยเผาใจนานปี จงมาลายหายสูญด้วยคุณพระชินสีห์ อีกทั้งทุกข์โศกโรคภัยที่มี อย่าได้ราวีตลอดปีและตลอดไป สวดมนต์ข้ามปีสร้างบารมีข้าม พ.ศ. อย่าได้รีรอ มาเสริมต่อสร้างสุขทางใจ สมเป็นชาวพุทธ บริสุทธิ์สะอาดสดใส เชิญพากันไป ไหว้พระสวดมนต์ข้ามปี ทุกข์ใดที่มีในใจของเรา ความโศกความเศร้าที่คอยเผาใจนานปี จงมาลายหายสูญด้วยคุณพระชินสีห์ อีกทั้งทุกข์โศกโรคภัยที่มี อย่าได้ราวีตลอดปีและตลอดไป สวดมนต์ข้ามปีสร้างบารมีข้าม พ.ศ. อย่าได้รีรอ มาเสริมต่อสร้างสุขทางใจ สมเป็นชาวพุทธ บริสุทธิ์สะอาดสดใส เชิญพากันไป ไหว้พระสวดมนต์ข้ามปี ต่อจากนี้ไป ขอเจิญต้านตังหลายฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว มาแล้ว มาแล้ว มาปะกั๋นแล้ว ศรัทธาญาติโยมต้านตังหลาย มาปะกั๋นในรายก๋าน สาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ประจ๋ำวันนี้ วันปุธตี้ 4 เดือนธันวาคม พุทธศักราช 2567 วันนี้เป๋นวันเดือน 3 เหนือขึ้น 4 ค่ำ เดือน 3 เหนือขึ้น 4 ค่ำ พร่ำว่าเป๋นวันปุธ มาปะกั๋นในรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะกั๋นเป๋นประจ๋ำทุกวันปุธ เวลาบ่าย 3 โมงเถิงเวลา 5 โมงแลง สัปดาห์ละ 1 วัน ความจริงแล้วก็มี 2 วัน คือวันปุธกับวันศุกร์ แต่ว่าตั้งแต่เดือนตุลาคมเป๋นต้นมา ทุกวันศุกร์ก็ยกเวลาถวายเวลาหื้อกับพระนักเผยแผ่จังหวัดลำปาง มจร ลำปาง ทุกวันศุกร์ เวลาบ่าย 3 โมงเถิง 5 โมงแลง อาตมาภาพก็มีเวลาสัปดาห์ละ 1 วัน คือวันปุธ แต่ถ้าเป๋นเมื่อเจ๊านี่ก็มาปะกั๋นอยู่ วันจันทร์ วันปุธ วันผัด ถ้าเป๋นเมื่อวันอย่างอี้ก็เฉพาะวันปุธ เมื่อคืนก็มาปะกั๋นในวันปุธต้นเดือน อย่างกับวันปุธนี้เป๋นวันปุธต้นเดือน แต่ว่าบึดเมื่อคืนนี้บ่ได้อยู่ บ่ได้อยู่ก็มอบหมายรายก๋านไป เมื่อแลงบึดก็ติดต๋ามฮับฟัง 6 โมงก็เป๋นต้านพระมหานพดล สุวรรณเมธี ทุ่มไป 2 ทุ่มก็จะมีครูบาอาจ๋ารย์รูปอื่นต๋นอื่น มาจัดรายก๋านหื้อญาติโยมได้ฮับฟังต่อไป อาตมาภาพก็ติดศาสนกิจ บึดเมื่อคืนนี้เปิ้นมีงานปิดโครงก๋านธรรมสัญจร ตำบลยางคาม ปี๋ในเปิ้นก็มีทุกวันตี้ 4 ทุกวันตี้ 4 ของปี๋ 4 ธันวาคมนี่นะ ก็ไปร่วมเปิ้น เป๋นกิจกรรมงานเผยแผ่ของคณะสงฆ์ มาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา ขออนุโมทนากับ สถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ ก็ขออนุโมทนา ด้วยน้ำจิตน้ำใจ๋ ตี้ต้านได้ยกเวลามอบเวลาหื้อกับพระสงฆ์ เผยแผ่ธรรมะออกสถานีวิทยุของต้าน แต่ละตี้แต่ละแห่ง ขออนุโมทนามา ณ โอกาสนี้ตวย สำหรับช่วงแรก ชั่วโมงแรกนี้จะอู้เถิงเรื่องก๋านทำบุญแบบพุทธศาสนา ถ้าถามว่าทำบุญอย่างใดหื้อได้บุญ ก็ตอบอย่างชัด ตอบอย่างง่าย ก็คือว่า ทำงาน ทำบุญอย่างตึงวันนี้ ทำบุญตี้เป๋นบุญ ทำบุญอย่างตี้เฮาปฏิบัติกั๋น คือก่อนทำ ขณะทำ หลังทำ ศรัทธาญาติโยมตังหลาย อย่างกรณีตี้เฮามีงานขาวดำ เฮาไปฮ่วมงานศพ นะ โอ้ ช่วงนี้งานขาวดำมีนัก มีหลายตี้หลายแห่ง มีละใค่กู้บ้าน บางทีก็เว้นวันก็มี เว้นสัปดาห์ก็มี แต่ละตี้ก็ผสมผสานกั๋นไป ปกติเวลาเฮามาฮ่วมงานศพงานขาวดำ เฮาก็อยากจะทำบุญหื้อกับผู้ตี้ล่วงลับไป แต่ว่าส่วนใหญ่บ่ล้ำตี้จะฮู้จักวิธีก๋านทำบุญในงานศพอย่างถูกต้อง กึ๊ดว่ามาฟังพระสวดพระเตสน์ ถวายปัจจัย เสร็จแล้วบุญก็เถิงคนต๋ายแล้ว กึ๊ดอย่างอี้ ก๋านตี้เจ้าภาพเปิ้นได้จัดงานศพอย่างตี้ทำกั๋นอยู่ตึงวันนี้ คือมีก๋านเตสน์ก๋านสวด นะ เป๋นธรรมตาน วิธีก๋านทำบุญตี้ได้บุญตี้แต๊จริง อันนี้คือก๋านได้หื้อธรรมะเป๋นตาน คนตี้มางานนั้นเกิดธรรมะ เนี่ย เพราะว่าเป๋นก๋านทำบุญหื้อเกิดความฮู้ความเข้าใจ๋ ความฮู้ความเข้าใจ๋ในสิ่งตี้เป๋นประโยชน์ต่อชีวิตต่อจิตใจ๋ คือเรื่องธรรมะ อันนี้จัดว่าเป๋นบุญ เป๋นอานิสงส์ตี้เกิดขึ้นกับตั๋วเอง แล้วถ้าว่าเฮาต้องก๋านทำบุญหื้อยิ่งไปกว่านี้ เฮาก็ควรจะกึ๊ดว่า เยียะอย่างใด เฮาเถิงจะทำบุญหื้อเกิดกับผู้ตี้ล่วงลับไป นะ จากไปเพียงแต่ร่างก๋าย แต่จิตใจ๋ หรือว่าวิญญาณก็ยังฮับฮู้ได้ อาจจะบ่ชัดเจนเหมือนกับต๋อนตี้มีชีวิตอยู่ ใจ๋ตี้ยังฮับฮู้นี่ คือใจ๋ตี้ยังบ่ไปเกิดในภพหน้า ยังฮับฮู้อยู่ว่าเกิดอะหยังขึ้นกับภพตี้ก่ำลังจากมาใหม่ๆ นะ แต่มันเป๋นลางๆ บ่ชัดเจน ถ้าเฮามางานศพ เฮาก็มาด้วยจิตใจ๋ตี้เป๋นบุญเป๋นกุศล มาด้วยจิตใจ๋ตี้เป๋นกุศล แล้วก็น้อมจิตแผ่เมตต๋า ไปหื้อกับผู้ตี้ล่วงลับไป ปกติเวลาเฮามางานศพนี่ ญาติโยมเฮามากั๋นโดยตี้บ่ได้กึ๊ดว่าก๋านกระทำของเฮานั้น จะเป๋นประโยชน์แก่ผู้ล่วงลับไปอย่างใดพ่อง แต่ถ้าหากว่าทุกท่านญาติโยมมางานศพด้วยจิตใจ๋ตี้สำรวมระวัง ก็จะเป๋นประโยชน์แก่ผู้ล่วงลับ เพราะว่าความสงบความสำรวมของผู้ตี้มาฮ่วมงานนั้นน่ะ จะแผ่ไปเถิงผู้ล่วงลับไปได้ เมื่อผู้ตี้ล่วงลับเปิ้นฮับฮู้ด้วยความสงบ โดยเฉพาะเมื่อฮับฮู้ว่าลูกหลานญาติมิตร มีความสามัคคีกั๋น มีความฮักกั๋น วิญญาณของผู้ต๋ายก็ไปสงบ เนี่ย ก็น้อมไปสู่สุคติ แต่ส่วนใหญ่นี่ เฮาตังหลายบ่เข้าใจ๋ว่าบุญหมายเถิงอะหยัง คนไทยเฮาก็นึกว่าบุญเหมือนกับบัตรสะสมโจค ญาติโยมฮู้จักก่อ บัตรสะสมโจค บัตรสะสมโจคนั้น บ่ากองสะสมได้นัก ก็เอาไปแลกของสมนาคุณ นะ คนเฮาก็เข้าใจ๋บุญในแง่นี้ คือบุญเป๋นบัตรสะสมโจค ลองพิจารณาผ่อศรัทธาญาติโยม เฮาคาดหวังอะหยังจากบุญ สิ่งตี้คาดหวังจากบุญนั่นคือหยัง บางคนก็ผาถนา คาดหวังความร่ำรวย ความมีทรัพย์สมบัติ ความมั่งมี เฮากึ๊ดกั๋นเต๊อะ อันนี้มันก็บ่ต่างจากเวลาเฮาใค่ได้ของสมนาคุณ เฮาทำอะหยังพ่อง เฮาก็จะไปศูนย์ก๋านค้า ต๋ามตี้เขาโฆษณาว่าตี้หั้นตี้นี่ มีบัตรสะสมรางวัล สะสมแต้ม สะสมโจค เมื่อสะสมได้จ๋ำนวนเต้าอั้นเต้าอี้ ก็นำไปแลกของ ทำนองเดียวกั๋นญาติโยม เวลาเฮาอยากจะได้บุญนักๆ เนี่ย คนเฮาใค่ได้บุญนักๆ เฮาเยียะอย่างใด เฮาก็กึ๊ดว่าเฮาต้องไปตี้ตี้มีก๋านแจกบุญ มีก๋านเพิ่มบุญ อันนั้นคือเฮาต้องไปทำบุญตี้วัด ทำบุญตี้พระเกจิอาจ๋ารย์ แน่ ต๋นเด่นต๋นดัง เมื่อสั่งสมนักเข้านักเข้า เฮาก็หวังรวย หวังถูกหวย แน่ เฮาคาดหวังอย่างอี้ สิ่งตี้เฮาคาดหวังจากบุญนั้น ก็บ่ได้มีอะหยังนักไปกว่าก๋านมีทรัพย์สินเงินทอง แต่เฮาบ่ได้กึ๊ดเลยว่าบุญต๋ามความหมายตี้แต๊น่ะ เปิ้นหมายเถิงหยัง บุญต๋ามความหมายตี้แต๊นั้นคือก๋านชำระใจ๋หื้อสะอาด เด้อ ก๋านชำระใจ๋หื้อสะอาดผ่องใสผ่องแผ้ว ก๋านได้ขจัดความตระหนี่ถี่เหนียว ถ้าเฮาทำบุญแล้ว เฮาบ่ได้ทำใจ๋ของเฮาหื้อโปร่งเบา เฮาบ่ได้ชำระจิตใจ๋ของเฮาหื้อสะอาด อันนี้มันก็เป๋นบุญแต๊บ่ได้นะ ศรัทธาญาติโยม ถ้าเฮาทำบุญแล้ว เฮาหวังผลจะดลบันดาลอย่างนั้นอย่างนี้ หื้อมีความร่ำรวย หื้อสวย หื้อหล่อ หื้อมีจื้อเสียง หื้อมียศถาบรรดาศักดิ์ หื้อมีอำนาจวาสนา อันนั้นเป๋นบุญแบบสะสมโจค สะสมแต้ม บ่ใจ้บุญตี้แต๊ในตางพระพุทธศาสนา บุญในตางพระพุทธศาสนา จะต้องก่อหื้อเกิดผลสองอย่าง ผลสองอย่างคือหยัง อย่างตี้นึ่ง ผลต่อจิตใจ๋ อย่างตี้สอง เป๋นผลหื้อคนอื่น เป๋นประโยชน์หื้อคนอื่น อย่างตี้นึ่งคือ บุญจะสำเร็จเกิดผลก็คือผลต่อจิตใจ๋ตั๋วเก่า ทำหื้อจิตใจ๋สงบ ทำหื้อจิตใจ๋เป๋นสุข ขณะเดียวกั๋นสงบสุขก็จะต้องสะอาดตวย ถ้าเฮาทำบุญด้วยความบ่สงบ จิตใจ๋วุ่นวาย จิตใจ๋เป๋นตุ๊กข์ แล้วมันบ่สะอาด ทำบุญตี้ป๋นไปด้วยความโลภ อยากได้ผลตอบแทน ก็เหมือนก๋านทำบุญแบบสะสมโจค อันนี้บุญนั้นก็ลดน้อยไป อันตี้สอง ผลอันตี้สองก็คือ บุญจะก่อหื้อเกิด ก็ เกิดต่อผู้อื่นตวย ถ้าเฮาทำบุญแล้ว คนอื่นเปิ้นบ่ได้ประโยชน์ อานิสงส์มันก็บ่เกิด บ่ได้แผ่ไปเถิงคนอื่น นะ อย่างเฮาตังหลาย เฮาไปทำบุญก๋านงานอะหยังคนนักคนหลาย เฮาเป๋นคนหนุ่มแข็งแรงอยู่ เก้าอี้มีจ๋ำนวนจ๋ำกัด มีพระก็ดี มีคนเฒ่าก็ดี มีสุภาพสตรีก็ดี เปิ้นบ่มีตี้นั่ง เฮาเป๋นป้อจาย เป๋นคนหนุ่มร่างก๋ายดี เฮาจะนั่งหลับต๋าไหว้ บุญอันนั้นเฮาสบายใจ๋คนเดียว แต่เฮาต้องเผื่อคนอื่น เผื่อคนอื่นคือว่าสละตี้นั่ง แผ่คนอื่น อานิสงส์แผ่เถิงคนอื่น อันนี้เป๋นบุญนะ ศรัทธาญาติโยม แต่ถ้าบ่ได้แผ่เถิงคนอื่น ผู้อื่นบ่ได้อานิสงส์ มันก็เป๋นบุญบ่ได้ อย่างเฮามีความเข้าใจ๋ว่า เฮาทำบุญนี่ เฮาไปเจ้าวัตถุมงคลแล้ว วัตถุมงคลนี่สามารถจะเป๋นวัตถุมงคลเรียกทรัพย์ วัตถุมงคลดูดทรัพย์ เรียกจากใผ ดูดจากใผ ถ้าไปเรียกทรัพย์จากคนอื่น ดูดทรัพย์จากคนอื่นแล้วหื้อคนอื่นเดือดร้อน เหมือนข่าวออกตึงวันตึงวันนี่ โอ้ ตวยยึดทรัพย์กั๋นละวื่นละวือ เป๋น 10 ล้าน 20 ล้าน 100 ล้าน ปันล้าน แชร์ลูกโซ่กา แก๊งคอลเซ็นเตอร์กา เนี่ย ได้พระรุ่นดูดทรัพย์มา ไปดูดคนอื่น ทำหื้อคนอื่นเดือดร้อนวุ่นวาย เนี่ย อันนี้จะเป๋นบุญในตางพุทธศาสนาบ่ได้ หื้อเฮาพิจารณาอย่างอี้ ป้อแม่ศรัทธาญาติโยมตังหลาย เวลาทำบุญ ถ้าทำแล้วบ่ก่อหื้อเกิดประโยชน์แก่ผู้อื่น บ่ก่อหื้อเกิดความสุขสงบใจ๋ บ่จ้วยลดกิเลส บ่จ้วยขจัดความตระหนี่ของตั๋วเอง อันนี้ก็บ่สามารถจัดเข้าอยู่ในบุญนะ คนสมัยเก่าตี้เปิ้นใส่บาตร สร้างวัดสร้างวา สร้างโบสถ์วิหารศาลา ก็เจื้อว่าเป๋นก๋านทำบุญ เพราะก๋านทำบุญอย่างนั้นเป๋นประโยชน์ต่อส่วนรวมตวย นะ เป๋นประโยชน์ต่อส่วนรวมจาใด ก๋านทำบุญใส่บาตร ก็เป๋นก๋านอุปถัมภ์พระเณร พระเณรได้เสียสละอยู่วัดอยู่วา หื้อเฮาตังหลาย เป๋นป้อแม่ศรัทธาได้อุปัฏฐากฮักษาผ่อกอยพระเณร เป๋นบุคลากรสำคัญ นะ บ่าเดี่ยวนี้อาจจะมีข่าวอะหยังตี้มาบั่นทอนจิตใจ๋พ่อง ก็น่าเป๋นห่วงนะ ศรัทธาญาติโยม แต่ถ้าเฮามั่นคงนี่เฮาบ่หวั่นไหว ข่าวบางข่าวมันก็ทำหื้อศรัทธาจาวพุทธเฮาสั่นคลอนได้ เฮาตังหลายกึ๊ดว่าประโยชน์ตี้เกิดขึ้นน่ะ นอกเหนือจากก๋านละความหันแก่ตั๋ว สมัยก่อน วัดนี่มันเป๋นศูนย์ก๋างชุมชน นะ เวลาต่อมาทำบุญงานศพ จาวบ้านเปิ้นก็เอาของมาถวายหื้อวัด มุ่งเปื้อประโยชน์ ตานโต๊ะตานเก้าอี้ ได้ใจ๊ประโยชน์ฮ่วมกั๋น เป๋นประโยชน์ชุมชน ถ้วยหวานจานจ๊อน เวลาจาวบ้านมายืมถ้วยยืมจ๊อน ยืมเก้าอี้โต๊ะเต็นท์ ก็มายืมจากวัด ถือว่าเป๋นของวัด คนก็จะใจ๊อย่างระมัดระวัง เอาไปลุไปเสียก็จะต้องใซ้ กั๋วเป๋นบาป เพราะว่าเป๋นของวัด แต่ถ้าคนเฮาจิตใจ๋บ่ได้กึ๊ดว่าเป๋นของวัด ก็จะใจ๊ฟุ่มเฟือย สุรุ่ยสุร่าย แตกหักเสียหาย ก็บ่ชดใช้ บ่ได้เอามาใซ้ อันนี้ศรัทธาญาติโยม ถ้าเฮาได้กึ๊ด พิจารณา เป๋นประโยชน์อย่างอี้ สมัยก่อนวัดเป๋นตี้ฮ่ำตี้เฮียน เป๋นสถานพยาบาล เ เป๋นตี้พบปะของผู้คน เป๋นตี้ชุมนุมของชุมชน บ่าเดี่ยวนี้เฮาตังหลายไปติดอยู่ตี้ว่า ทำบุญแล้วก็ไปทำกับวัด แล้วก็ทำด้วยใจ๋ตี้หวังผล อยากจะมั่งมีจาตินี้ อยากจะเกิดบนสวรรค์จาติหน้า ทำบุญแบบนี้บ่ได้จ้วยทำหื้อจิตใจ๋ของตั๋วเองเบา บ่ได้จ้วยลดละกิเลส ขณะเดียวกั๋นเนาะ ตกมะลูนมา ก็บ่ได้เกิดประโยชน์แก่คนอื่น บ่ได้เกิดแก่ประโยชน์ชุมชนเต้าใด ทำสักแต่ว่าทำหื้อมันป๊น ป๊นพิธี หื้อมันเป๋นเครื่องประกอบพิธีแล้วๆ ไปยะ นะ อันนี้ศรัทธาญาติโยม เพราะบ่าเดี่ยวคนเฮาก็ห่างเหินกั๋นไป บางคนนี่ โอ้ ติดต๋ามข่าวแล้ว โอ้ ตึงบ่อยากทำบุญละ เอาไปเอามาตั๋วเองก็เสียโอกาสนั้นไปเหีย พลาดโอกาส ทำบุญอย่างอื่นก็บ่ทำ มีข่าวตังวัดนักๆ โอ้ ทำบุญกับวัดบ่ทำละ ไปทำโฮงยาดีกว่า บางทีเปิ้นตอดผ้าป่าโฮงยา ก็บ่บริจาคก็บ่ทำ บางที ไปทำกับละอ่อนนักเรียนก๋านศึกษาดีกว่า เปิ้นตอดผ้าป่าทุนก๋านศึกษานักเรียน ตั๋วก็บ่สละก็บ่จ้วย อันนี้ฮ้องว่าคนอู้มอกรำคาญ ทำมอกขอไปที ศรัทธาญาติโยม บุญนี่นะ ป้อแม่ศรัทธา มันบ่ใจ้เป๋นเรื่องตี้ยาก มันบ่ใจ้เป๋นเรื่องตี้ลึกลับสลับซับซ้อนอะหยังนะ ถ้าเฮาเข้าใจ๋บุญแต๊ๆ เนี่ย เฮาก็จะฮู้ว่า เฮาสามารถทำบุญได้ทุกเวลา ทุกสถานที่ อย่างบ่าเดี่ยวเนี่ย เฮาเปิดวิทยุฟัง ใจ๋เฮาเป๋นอย่างใด ใจ๋ม่วน ใจ๋เบิกบาน แช่มชื่นเบิกบาน มันก็เป๋นบุญแล้วนะ บุญตี้เฮาได้จ้วยเหลือคนอื่น ทำหน้าตี้ของตั๋วเองหื้อดี ในฐานะอะหยัง ฐานะตี้เป๋นป้อเป๋นแม่ เป๋นลูกเป๋นหลาน เป๋นพุทธบริษัท เป๋นพระเป๋นโยม เนี่ย ซื่อสัตย์สุจริต เป๋นลูกน้อง เป๋นเจ้านายทำงาน อันนี้ก็เป๋นบุญละ ศรัทธาญาติโยม เฮาปฏิบัติตั๋ว โดยตี้บ่ไปหมกมุ่นกับอบายมุข บ่ไปเกื้อกั๋วกับอบายมุข นี่มันก็เป๋นบุญนะ ศรัทธาญาติโยม บุญเฮาทำได้ทุกขณะ ทุกเวลา ทุกลมหายใจ๋ ถ้าเฮาทำหน้าตี้ของเฮาในฐานะตี้เป๋นป้อเป๋นแม่ ทำหน้าตี้ในฐานะตี้เป๋นลูกน้อง ทำงานตอบแทนเจ้านาย ด้วยความซื่อสัตย์สุจริต อันนี้ก็เป๋นบุญแล้ว นะ แต่เฮาบ่เข้าใจ๋ ศรัทธาญาติโยมลองนึกผ่อ นะ ถ้าหากว่า โอ้ อันนี้ ถ้าว่าตั๋วเฮาเป๋นบุญเนี่ย นะ ก็คงจะน้อยใจ๋ น้อยใจ๋บ่ได้ตี้ว่าคนส่วนใหญ่ละเลยบุญ บ่ฮู้จักบุญ เฮาอยากจะได้บุญ แต่ว่าเฮาไปเอาสิ่งอื่นมาเป๋นบุญแตน ในตางพระพุทธศาสนา บุญนี่ทำได้สามระดับ ระดับแรกเปิ้นฮ้องว่าตาน ตานเป๋นเรื่องของก๋านจ้วยเหลือเอื้อเฟื้อเกื้อกูล นะ จะจ้วยเหลือใผก็แล้วแต่ อันนั้นก็ถือว่าเป๋นก๋านตานทั้งนั้นน่ะ นะ บ่จ๋ำเป๋นจะต้องจ้วยเรื่องทรัพย์สินเงินทองเสมอไป จ้วยเหลือเรื่องก๋านสละเวลา จ้วยเหลือก๋านสละก๋ำลังเนี่ย บ่จิบ่าจิแฮง จ้วยเหลือด้านสติปัญญา ปัญญาออกหัวคิด ออกหัวคิดเสนอแนะ เป๋นไปในตางตี้ถูกต้อง อันนี้ก็เป๋นบุญแล้ว บางทีคนไปเข้าใจ๋ว่า ตานนี่ก็ต้องหื้อสิ่งของ หรือหมายเถิงสังฆทานเต้าอั้น เถิงจะเป๋นบุญ บ่ใจ้เน่อ บ่ใจ้เตื้อ บ่ใจ้หมดนะ ก๋านจ้วยเหลือเกื้อกูลผู้อื่น คนตี้ตกตุ๊กข์ได้ยาก แม้กระทั่งสัตว์เดรัจฉาน นะ ก๋านได้ตอบแตนคุณป้อแม่ ก๋านได้ปู๋จาครูบาอาจ๋ารย์ ก๋านอุปถัมภ์ค้ำจุนพระพุทธศาสนา พระสงฆ์องค์เณร อันนี้ก็ฮ้องว่าเป๋นก๋านหื้อตาน เป๋นบุญส่วนแรก คือเฮาได้มีน้ำใจ๋ เฮามีเมตต๋า เฮามีความเข้าใจ๋เสียสละแบ่งปันจ้วยเหลือเกื้อกูลผู้อื่นนะ ส่วนระดับตี้สอง ระดับตี้สองนี่คือก๋านประพฤติปฏิบัติตี้ฮ้องว่าศีล เนี่ย คือความสุจริต ก๋านทำก๋านทำงานอย่างสุจริต แต่บางครั้งแม้จะเป๋นก๋านทำก๋านด้วยความสุจริตแล้ว บุญก็ยังบ่ครบถ้วน เพราะว่าบางที โอ้ สุจริตแต๊ แต่ว่ายังไปเบียดเบียนคนอื่น เบียดเบียนโดยก๋านกึ๊ดฮ้าย บางทีทำงานสุจริตแต๊ แต่ไประบายอารมณ์ใส่คนอื่น อันนี้ก็เป๋นก๋านเบียดเบียน ทำหื้อศีลนั้นพร่อง ศีลบ่ครบถ้วน ฉะนั้นนอกจากก๋านทำงานด้วยความสุจริตแล้ว เฮาก็ต้องบ่กึ๊ดตี้จะเบียดเบียนผู้อื่น บ่กระทำก๋านอันใดตี้เบียดเบียนผู้อื่น แม้แต่เพียงด้วยวาจา ทีนี้บางคนทำงานด้วยความสุจริตแล้ว บ่เบียดเบียนผู้อื่นด้วยวาจาแล้ว บ่ระบายอารมณ์ใส่ผู้อื่นแล้ว ด้วยความเป๋นคนเจ้าอารมณ์แล้วเนี่ย แต่บางทีอาจจะหมกมุ่นกับอบายมุขนะ เป๋นคนเกียจคร้าน ชอบแอ่วก๋างคืน ชอบเล่นก๋านพนัน อันนี้ก็ยังเป๋นบุญบ่ครบถ้วนนะ ต้องครบสามอย่าง คือก๋านงานสุจริต บ่กึ๊ดคดโกง บ่เบียดเบียนใผ แม้แต่วาจา ก็บ่ควรจะทำ ก็หื้อดำเนินไปโดยตี้บ่หลงไปตางอบายมุข อันนี้เถิงจะเป๋นบุญครบถ้วน อยู่ในระดับศีล ถ้าเฮาทำสามอย่างนี้ จะนักจะน้อยอย่างใดก็ต๋าม ก็จัดว่าเป๋นบุญ บุญตี้สาม คือก๋านทำตังใน ภาษารุ่นใหม่ว่าระเบิดจากข้างใน กระตุ้นจิตของเฮา คือจิตใจ๋ของตั๋วเก่า จิตใจ๋ของตั๋วเก่าหื้อเกิดความสงบ มีปัญญา เวลาทำงานก็ทำด้วยสติ นะ ทำแล้วเกิดสมาธิ มีความขยันหมั่นเพียร อันนี้ก็คือก๋านได้ฝึกฝนจิตใจ๋ ตี้ตางพระ ภาษาพระ ภาษาวัดเปิ้นฮ้องว่าภาวนา ก็เป๋นบุญแถมเหมือนกั๋น ถ้าเฮามีอุบายในก๋านทำใจ๋บ่หื้อเกียจหื้อโขด เวลากระทบกระทั่งกับสิ่งอะหยังตี้บ่ใค่ปอใจ๋ มีคนมาตำหนิ มีคนมาด่า มีคนมาว่า ก็ว่าเฮาประสบกับความพลัดพรากสูญเสียหมู่นี้ เฮาก็จะต้องประคองจิตใจ๋ของเฮาหื้อเป๋นปกติ บ่หื้อโศกเศร้าเสียใจ๋ ฮู้จักปล่อย ฮู้จักวาง ฮู้จักมองตางแง่ดี ผ่อไปแต่แง่ดี สิ่งหมู่นี้ก็เป๋นประโยชน์ จ้วยฝึกฝนหื้อเฮาเป๋นคนเข้มแข็ง หื้อเฮามีปัญญา อันนี้เปิ้นฮ้องภาวนา ถือว่าเป๋นบุญแหมอย่างนึ่ง ญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย ต๋ามตี้ได้กล่าวได้อู้มา จะหันได้ว่าเรื่องก๋านทำบุญในตางพระพุทธศาสนา เฮาทำได้ตลอด เฮาทำได้ทุกตี้ เฮาทำได้แม้แต่อยู่ในบ้าน เฮาทำได้แม้แต่อยู่คนเดียว ศรัทธาญาติโยม นะ บางทีเฮาบ่สะดวก บ่สะดวกตี้จะไปหาพระ บ่สะดวกตี้จะทำสังฆทาน นะ ก๋านทำบุญกับพระก็ดีมีประโยชน์ แต่ว่าหื้อเข้าใจ๋ว่าบุญนั้นทำได้นักหลากหลาย นะ ประเด็นสำคัญคือทำบุญแล้วจะต้องเกิดประโยชน์สองอย่างพร้อมกั๋นนะเนาะ คือประโยชน์อย่างตี้นึ่ง จ้วยหื้อจิตใจ๋สงบผ่องใส จิตใจ๋เบา ทำบุญแล้วลดละกิเลส นี่ศรัทธาญาติโยม แล้วทำแล้วก็เกิดประโยชน์ต่อคนอื่น ญาติโยมตังหลาย ตี้ว่ามาตะกี้ บุญสามอย่างคือตาน ศีล ภาวนา เป๋นประโยชน์ทั้งตนเอง และเป๋นประโยชน์แก่ผู้อื่นไปพร้อมกั๋น อย่างก๋านหื้อตาน ถ้าเฮาหื้อตานก็เป๋นก๋านลดละกิเลส สละความตระหนี่ ความโลภ แล้วตานตี้เฮาทำก็เป๋นประโยชน์ เป๋นอานิสงส์ต่อคนอื่น เวลาเฮามีศีล ศีลก็จ้วยทำใจ๋ของเฮาหื้อสะอาดผ่องใสบริสุทธิ์ เพราะว่าเฮาบ่ได้ไปเบียดเบียนใผ มันก็เกิดประโยชน์แก่คนอื่นตวย คือเกิดความเป๋นอยู่เย็นเป๋นสุขนะ เฮาตังหลายก็ปรารถนาว่า เออ ขอหื้ออยู่เย็นเป๋นสุข อยู่เย็นก็คือมันบ่ฮ้อนนั่นน่ะ เออ ญาติโยม ฮ้อนนี่ไปตึมใค่อยู่ เย็นก็คือเย็นกายเย็นใจ๋ คือมันสงบอะ ทำใจ๋เป๋นปกติ ขยันขันแข็งในก๋านทำงาน ฮักษาจิตใจ๋บ่หื้อหมองหม่นเศร้า คนตี้อยู่ข้างอยู่ฮิม คนรอบข้างก็ได้ฮับอานิสงส์ไปตวย นั่นคือความสงบเย็น ได้ฮับอานิสงส์จากเฮาไปตวย ต้านผู้ฟังญาติโยมตังหลาย ระยะหลังมานี้ ก๋านทำบุญของคนเฮาจะผ่อข้ามประโยชน์ตี้เกิดแก่คนอื่น เวลาทำบุญ เฮาก็กึ๊ดก็จะเอา จะเอา จะเอา นะ แล้วเป๋นก๋านเอาในเรื่องวัตถุ แต่ว่ามันบ่ได้จ้วยขัดเกลากิเลส ตี้เฮาทำแล้วเฮาจะเอานั่นนะ มันบ่ขัดเกลากิเลส มันเป๋นก๋านเพิ่ม สิ่งตี้เฮาทำนั้น บางทีมันก็บ่ก่อหื้อเกิดประโยชน์กับคนอื่นเลย อย่างเวลาเฮาจัดก๋านจัดงาน บ่ว่างานบวช งานบุญ งานแต่ง งานอะหยังก็ต๋าม บางทีก็ก่อหื้อเกิดความเดือดร้อนแก่คนอื่น แล้วงานแล้วก็ไปตั้งหมู่ตี๋กั๋น ชกต่อยตี๋กั๋น บุบกั๋นตี๋กั๋น เนี่ย ตั้งแก๊ง ตั้งแก๊งบุบกั๋น นี่ นี่ เบียดเบียนกั๋นเนี่ย ญาติโยมเมาแล้วเหรอ เนาะ เออ ต๋อนบ่เมาเนี่ย โอ้ เป๋นคนดี ต๋อนเมานี่กิ๋นแล้วก็ กิ๋นเหล้าก็เล่าเรื่อง เล่าเรื่องก็เปลืองเหล้า เปลืองเหล้าก็เอาเรื่องนะทีนี้ สร้างความเดือดร้อน แล้วก็บอกว่า เออ ไปทำบุญ ไปงานบุญ เนี่ย งานบุญจะต้องบ่ก่อความเดือดร้อนหื้อคนอื่น เนี่ย ศรัทธาญาติโยมเกิดก๋านทะเลาะวิวาทกั๋น เบียดเบียนกั๋น งานนั่นงานนี่ โอ้ บางทีไปบุบหัวตี๋ต๋ากั๋น เนี่ย มันบ่ใจ้ ศรัทธาญาติโยม อู้มาแล้ว บุญมีสามอย่างสามประก๋าน โดยจ๋ำแนกต๋ามลักษณะก๋านทำบุญนะ แต่ยังมีก๋านแบ่งประเภทบุญไปแถม ศรัทธาญาติโยม จ๋ำแนกต๋ามคนตี้ได้ฮับบุญก็คือว่า นึ่ง บุญต่อตั๋วเอง สอง บุญต่อผู้อื่น สาม บุญต่อสังคม เนี่ย บุญสามอย่าง บุญสามอย่างนี้ หากว่าป้อแม่ศรัทธาญาติโยมตังหลายพิจารณาทำหื้อครบถ้วนก็จะเป๋นบุญนัก ทำบุญต่อตั๋วเองก็อย่างเฮาบ่ไป มอมเมาตั๋วเองด้วยยาเสพติด ทำบุญกับตั๋วเองด้วยก๋านบ่มอมเมาตั๋วเองด้วยอบายมุขนะ เวลาตี้เฮามอมเมาตั๋วเก่าด้วยสิ่งหมู่นี้ ยาเสพติดกา อบายมุขกา นะ บ่ว่าจะเป๋นก๋านเล่นก๋านพนัน ยาเสพติด ยาบ้าอย่างหมู่นี้ หรือว่าไปสถานบันเทิง ทำหื้อรื่นเริง ลุ่มหลง กามารมณ์ เป๋นก๋านมอมเมา อันนี้เวลาคนติดอบายมุขนักเข้านักเข้านี่นะ ศรัทธาญาติโยม รากฐานคุณธรรมก็จะหายไป แสดงว่าเฮาบ่ฮู้จักก๋านทำบุญหื้อกับตั๋วเก่า ทำบุญหื้อตั๋วเก่านี่คือว่าบ่เอาตั๋วเก่าไปเกือกกั๋วกับอบายมุขอะ บ่ไปอยู่กับยาเสพติดหมู่นี้ อันเนี้ยตั๋วเก่าก็ได้บุญอะ นะ ก๋านทำบุญกับตั๋วเก่ามีแถมหลายอย่าง นอกจากจะบ่มอมเมาตั๋วเองด้วยสิ่งเสพติด บ่มอมเมาตั๋วเองด้วยอบายมุขแล้ว เฮาก็จะต้องทำบุญด้วยตั๋วเอง คือฮู้จักเซาะหาสิ่งตี้ดีงามมาประดับไว้ในจิตในใจ๋ อย่างเฮามีข้าวได้ฮับข้าวกิ๋นตานทำบุญตี้ไหน เฮาก็บริจาคแบ่งปั๋น ตังบ้าน ตังวัด ตังชุมชน ตังโรงพยาบาล ก๋านศึกษา หลายๆ อย่างตี้ทำไป อย่างเฮาตังหลายฟังเตสน์ฟังธรรม เปิดวิทยุฟังธรรมะ อันนี้ก็ถือว่าเอาตั๋วเก่าเข้ามาสู่ในสิ่งตี้ดีงาม หรือบ่อั้นผ่อสิ่งต่างๆ ในแง่ดี ฮู้จักวิธีระงับความขด ทำจิตใจ๋ตั๋วเองหื้อเป๋นปกติ มีความสุขสงบเย็น นี่ ก๋านใจ๊ชีวิตหื้อเรียบง่าย บ่หื้อมันยุ่งเหยิงวุ่นวาย เวลานี้คนเฮาส่วนใหญ่ใจ๊ชีวิตลำบาก ชีวิตอยู่ยาก สลับซับซ้อน ทำตั๋วเองยุ่งเหยิง โอ้ จะไปวัดบ่มีเวลาหรอ จะฟังเตสน์หมดเกิ่งชั่วโมงนี่บ่มีเวลาหรอ เนี่ย อะหยังล้ำเหลือ ศรัทธาญาติโยม คนเฮาบ่าเดี่ยวนี้ ชีวิตของคนเฮาสลับซับซ้อนยุ่งเหยิง บ่มีเวลาหื้อกับตั๋วเอง บ่มีเวลาหื้อกับครอบครัว เนี่ย ญาติโยมตังหลาย เอาอะหยังบ่ฮู้มาใส่ปากใส่ต๊อง มาใส่ใจ๋ของเฮา ทั้งตี้มันบ่เป๋นประโยชน์ น่ะ มันเป๋นขยะ เป๋นของมัวเมา ความเคียด ความโขด ความอาฆาตพยาบาท ความเกลียด ความจัง เฮาก็เอามาใส่ใจ๋ ยังบ่ถอนมันออก ศรัทธาญาติโยม ถอนอย่างใด ถอนด้วยภาวนาเนี่ย ญาติโยมนะ ถอนรากถอนโคน ส่วนบุญตี้จะเกิดแก่คนอื่น ทำบุญต่อผู้อื่นก็คือก๋านได้จ้วยเหลือคนตุ๊กข์คนยาก เนี่ย บ่ใจ้เฉพาะก้าคนนะ ธรรมชาติ ธรรมชาติเฮาก็จะต้องทำบุญกับเปิ้น น้ำมีกุณ แดดมีกุณ ลมมีกุณ เนี่ย ดินน้ำลมไฟมีกุณหมด มีกุณหมดของหมู่นี้ เฮาบ่ได้ไปเบียดเบียนธรรมชาติ บ่ไปเอาเปรียบ บ่ทำลายสิ่งแวดล้อม ปี๋นึ่งเฮาปลูกต้นไม้กี่ต้น เฮาทำลายต้นไม้กี่ต้น เฮาต้องพิจารณา ทำอย่างใดถึงจะมีชีวิตตี้บ่ได้เบียดเบียนสิ่งแวดล้อม ก๋านใจ๊น้ำ ก็เฮาก็ฮู้ว่า ใจ๊อย่างใดหื้อมันประหยัด บ่ทำหื้อเกิดความเดือดร้อนแก่คนอื่น เวลาตี้เฮาใจ๊ฟุ่มเฟือย เฮาฮู้ก็ว่าคนจ๋ำนวนนักเปิ้นต้องก๋าน นี่ ศรัทธาญาติโยม ก๋านทำบุญต่อสังคม ทำบุญต่อสังคมก็เป๋นสิ่งสำคัญเหมือนกั๋น เพราะคนเฮานี่บางทีก็ผ่อข้าม มองข้ามสังคม มองข้ามส่วนรวม ก๋านทำบุญต่อสังคม นอกจากฮักษาทรัพยากรธรรมชาติ หื้อเป๋นมรดกเถิงลูกเถิงหลาน หื้อลูกหลานเฮาได้หัน เฮาก็จะต้องใส่ใจ๋ในเรื่องของสาธารณสมบัติ กำว่าสาธารณสมบัติคือสมบัติตี้เฮาใจ๊ร่วมกั๋น สมบัติตี้เฮาใจ๊กั๋นร่วมกั๋นมันมีหลายอย่างโล แม่น้ำลำคลอง ไฟ อะหยังตี้เป๋นสาธารณะเนี่ยนะ เงินหลวง เงินราชก๋าน วัฒนธรรมประเพณีหมู่นี้นะ เฮาต้องเอาใจ๋ใส่ฮ่วมกั๋น ฮักษาฮ่วมกั๋น ตี้มันเป๋นสิ่งตี้ดีงามหมู่นี้ จ้วยกั๋นฮักษา อะหยังตี้ทำหื้อจารีตฮีตฮอยวัฒนธรรมประเพณีเสื่อมโทรม เฮาก็จะต้องจ้วยกั๋นป้องกั๋นแก้ไขนะ ศรัทธาญาติโยมนะ ก๋านทำบุญต่อส่วนรวมตี้สำคัญแถมอย่างนึ่งคือ ทำบุญหื้อกับพระศาสนา ศาสนานี่เป๋นสมบัติของสังคมนะ ตี้ป้อแม่บรรพบุรุษสืบทอดตกทอดมาเถิงลูกเถิงหลาน เฮาก็จะต้องจ้วยกั๋นฮักษาไว้ เวลานี้พระพุทธศาสนาเสื่อมโทรมไปนักนะ บ่ว่าปรากฏเป๋นข่าวคราวตางโทรทัศน์ วิทยุ หนังสือพิมพ์ มีข่าวกำนี่ โอ้ เขาเอามาวิจารณ์กั๋น วิจารณ์จ๋นหื้อเกิดความระส่ำระสาย ทำหื้อจิตใจ๋ของจาวพุทธเฮานี่สั่นคลอนไปได้ ฉะนั้นเฮาก็จะต้องจ้วยกั๋นฮักษาพระพุทธศาสนา คนไทยเฮา เมืองไทยเมืองพุทธ ศาสนานี่บ่ใจ้กึ๊ดว่าเป๋นเรื่องของพระ บ่อยากจะยุ่ง ศาสนาจะเสื่อมอย่างใด ศรัทธาญาติโยม จะมีก๋านเอาศาสนาไปอ้างอิง เอาศาสนาไปทำลายหื้อวิปริตผิดเพี้ยน บางทีเฮาก็บ่สนใจ๋ มันถือว่าบ่ใจ้หน้าตี้ อันนี้บ่ถูกต้อง เฮาต้องฮู้จักทำบุญกับศาสนาด้วยก๋านทำนุบำรุงหื้อเจริญรุ่งเรือง บ้านเฮาจ๋ำเป๋นจะต้องมีก๋านฟื้นฟู บูรณะซ่อมแซม นะ อันเนี้ยต้องอาศัยก๋ำลังจาวพุทธ ต้องร่วมกั๋นทำบุญ แต่ก่อนนี่คนไทยเฮาทำบุญหื้อกับศาสนา โดยก๋านสร้างวัดสร้างวา สร้างโบสถ์วิหาร สร้างพระไตรปิฎก แต่สมัยนี้ของหมู่นี้เนี่ย บางทีมันก็มี แต่ว่าบ่มีคนดูแล บ่มีคนฮักษา ตี้เฮาขาดอยู่ตึงวันนี้คือขาดพระ พระตี้จะมาเผยแผ่ พระตี้จะมาสอนธรรมะ พระตี้จะมา จี๊ตางแก่สังคมนี่ บ่ใค่มี หายาก ศรัทธาญาติโยม เฮาจะสร้างวัดสร้างวา ก็ตอดผ้าป่า ตอดกฐิน ได้เงินได้ทองสร้างวัดสร้างวากั๋นไป แต่ละปี๋นี่เฮาสร้างศาสนบุคคลได้เต้าใด ก็น่ากึ๊ดเหมือนกั๋นนะ บุคลากรตางวัดตางวาก็หย่อนไป น้อยไป เหลือน้อยไป คนก็บ่ใค่เข้ามาอยู่วัด พระเณรก็บ่ใค่มี ขยมบ่มีแล้ว บ่าเดี่ยวนี้ ศรัทธาญาติโยมตังหลาย เฮาอยากจะทำบุญกับพระศาสนา นอกจากเรื่องของศาสนวัตถุแล้ว เฮาก็ทำศาสนบุคคล เปื้อหื้อศาสนบุคคลนั้นมาเฮียนฮู้ เผยแผ่ศาสนธรรม หื้อเฮาตังหลายได้เข้าใจ๋หลักธรรมกำสอนในตางพุทธศาสนาเนาะ โอ้ อู้ไป อู้ไปก็จะหมดชั่วโมง คอก็แห้งลงไป ขอยุติพักเต้าอี้ก่อนเนาะ กำเดียวก้อยมาปะกั๋นในชั่วโมงตี้สองเนาะ ฟั่งไหลหนีไปไหนเตื้อเน่อ ญาติโยมต้านตังหลาย ชั่วโมงตี้สองนี่ก็จะอู้บ่เมิน ประมาณ 40 นาที เหลือเวลาแถม 20 นาที 15 นาทีสุดท้าย ก็ก้อยมาวางสาย หื้อศรัทธาญาติโยมตังหลายได้โทรศัพท์มาอู้มาจ๋า มาถามปัญหา มีอะหยังจะอู้จะจ๋าก็โทรเข้ามาแลกเปลี่ยนกั๋นได้ในชั่วโมงตี้สอง สำหรับชั่วโมงนี้ก็ขอได้พักรายก๋าน พักดื่มน้ำ ฉันน้ำ เดินไปเดินมา ยืดเส้นยืดสายผ่อนคลายดีแล้ว ก้อยมาอู้กั๋นแถมกำในชั่วโมงตี้สองเนาะ แล้วก็แจ้งญาติโยมเนาะ รายก๋านตุ๊ลุงยอง ปกติตุ๊ลุงยองจะมาเมื่อเจ๊า เมื่อเจ๊าวันผัดศุกร์เสาร์ ตุ๊ลุงยองเปิ้นไปจ้วยงานเข้ากรรม ก็อาตมาภาพก็จะได้แตนตุ๊ลุงยองเหียสองเจ๊า ก็คือเจ๊าวันผัดกับเจ๊าวันศุกร์เนาะ ส่วนวันเสาร์วันอาทิตย์นี่ติดธุระ บ่ได้อยู่ โอ้ งานเข้ากรรมก็เริ่มมีมา วันศุกร์วันเสาร์วันอาทิตย์นี่มีไปเทศน์เข้ากรรมสองสามตี้ลวดกั๋นเนาะ ตุ๊ลุงก็ไปปู๊นน่ะ โป่งฮู ไปตะวา ไปนอนปู๊น ปิ๊กไปปิ๊กมาก็เป๋นก๋านเปิ้น ก็เลยนอนปู๊นเสียเลยนะ แล้วอาตมาก็วันพูกผ่อแฮงก่ำเนาะ ผ่อกำลังกั๋น วันพูกก็วันตี้ 5 6 โมงก็ไปฮ่วมงานแถมแล้ว วันพูกอะ ไปเหงาหลับตี้งาน บ่ก็ยุ่งหาหมอกะ ศรัทธาญาติโยม วันพูกอะ ก็เอาต๋ามเหตุต๋ามปัจจัยว่าเนาะ บางอย่างเฮาก็จะกล่าวไปก่อนก็บ่ได้ ก็เอาเหตุปัจจัยว่า ถ้าร่างก๋ายเอื้ออำนวยก็จัด หมอก็บอกหื้อนะ ระมัดระวังพ่อง เมื่อแล้วนี่ โห เกือบบ่ดี วูบไป เพราะว่าออกซิเจนในสมองน้อย ก็เยียะ บ่จัด ศรัทธาก็ลบเล้า ต้านมีไหนบ่จัดรายก๋าน มาจัดแล มาจัดแล เหมาเลยกะ ที โอ้ หมอก็เดือดหื้อน่ะ ไปอยู่โฮงยา ใผมันจะมายื้อต้านไหนอะ ก็หมออู้ก็น่าคิดเหมือนกั๋นน่ะนะ เฮาก็อยู่ดูแลกั๋นไป ศรัทธาญาติโยม เอาละเน่อ อู้ไปก็เดี๋ยวบ่ได้พักหา ยังก่อนเนาะ เจริญพร เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่ง ำเพ็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ เสียงสวดมนต์ดังแว่วมา คือเสียงแห่งสุญญตา นำพาให้จิตแจ่มใส วันนี้วันพระ ได้ชำระใจ วันที่สำคัญยิ่งใหญ่ ชาวพุทธชาวไทยเข้าวัดฟังธรรม ยงช่วยชำระหัวใจ ภายในร่มเย็นเต็มที่ ละโลภโกรธหลง ดำรงศีลธรรมทวี ทำดีได้ดี ทุกข์ใดไม่มี ที่จะเผชิญ สายวารินวันนี้ไม่คืนย้อนมา กระแสแห่งกาลเวลาอนิจจตาหมุนไปไม่หย่อน ล่วงผ่านไปแล้วปุ๊บปั๊บเหมือนดังละคร เปลี่ยนแปลงไม่แน่นอน นั่งถอดถอนประโยชน์อันใด ตื่นตัวเถิดนา วันนี้ซึมเหงาเศร้าไม่ดี สู้ถวายหัวเป็นศักดิ์ศรี คลาดเคล้าโศกีไม่มีเจริญ พระเตือนสอนกล่าวยังหนุ่มยังสาวขยันเทิน พระท่านกล่าวสรรเสริญ ลุกขึ้นสู้อย่างมีพลัง กราบวิงวอนไหว้พระขอพรสิ่งศักดิ์สิทธิ์ ไม่เท่าดำเนินชีวิต พิชิตตัวเองยิ่งเฮงสมหวัง อย่าได้ดูหมิ่นสายวาริน เหนื่อยไหลไม่ฟัง เวลาไม่กลับหลัง เสียโอกาสมาอุรามองเศร้า สายวารินวันนี้ไม่คืนย้อนมา เป็นอนิจจังอนัตตา กฎธรรมดาซื่อตรงคงที่ คืนวันพันผ่าน เดือนต้องเคลื่อนไปเป็นปี หมั่นขยันวันนี้ เวลาวารีไม่มีคอยใคร ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ได้พักดื่มน้ำ ฉันน้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลาย ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ขณะนี้เวลา 16 นาฬิกา 11 นาที 4 โมงกับ 11 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ฮับผิดชอบดำเนินรายก๋านสารธรรมยามแลง ประจ๋ำทุกวันปุ๊ด เวลาบ่าย 3 โมง เถิงเวลา 5 โมงแลง เสียงก็ลู่หายไป หายไปแล้วเน่อ ศรัทธาญาติโยม ถ้าคืนนี้ฮับเตสน์ ฮับบรรยายแถมนี้ วันพูกนี้หมดสิทธิ์ เสียงบ่มีละ แต่คืนนี้บ่ได้เทศน์ เพียงแต่ไปร่วมงานบ่ดาย วันพูกนี้มี 7 8 มีต่อเนื่อง 2 วัน งานใจ๊เสียงทั้งนั้นเนาะ ศรัทธาญาติโยม เอา มาปะกั๋นแล้ว บ่หื้อได้ขาดแคล้วเสียเวลา นำเสนอสาระธรรมะช่วงที่สอง นำเสนอหัวข้อตี้ว่า บางครั้งก๋านใจ๊ชีวิตตี้จะต้องทำหื้อมีความสุขเนี่ย นะ เฮาต้องยอมพ่อง วางพ่อง อภัยพ่อง ลืมพ่อง ถอยพ่อง หื้อพ่อง งอพ่อง พักพ่อง พ่ายแพ้เสียพ่อง ภาษาไทยว่าพ่ายแพ้เสียบ้าง บางครั้งก๋านใจ๊ชีวิตจะทำหื้อมีความสุข เฮาก็ต้องหัดยอมพ่อง บางคนตี้ชีวิตอยู่บ่ล่ำมีความสุข บ่ล่ำสงบ เพราะว่ายอมบ่ได้ นะ หื้อบ่เป๋น เสียสละบ่ได้ ยอมบ่ได้ ยกตั๋วอย่าง มีคนมาขับรถตัดหน้า ก็บ่ยอม เร่งเครื่อง เร่งเครื่องแซงไป ตัดหน้าคืน สุดท้ายก็เป๋นเรื่องราวใหญ่โต นะ เถิงขั้นลงไม้ลงมือ มีคดีความกั๋น ฟ้องร้องกั๋น จ๋นเลือดตกยางออกอีกก็มี นะ ศรัทธาญาติโยม เยียะหยังเฮาบ่ยอมเหียพ่อง กึ๊ดเอาว่าเปิ้นถ้าจะฟั่ง เปิ้นถ้าจะฟั่งเหลือเฮา ก็เลยแซงไป ตัดหน้าไป บ่เป๋นหยัง เฮาบ่ฟั่ง เฮาก้อยไป เนี่ย สบายสบาย ปลอดภัย อย่าง นะ ต่อมา ปล่อยวางเหียพ่อง นะ ศรัทธาญาติโยม ขนาดน้ำตี้เฮาดื่มเฮากิ๋น ได้ฉันน้ำดื่มน้ำไปแต่กี้แก้วน้อยเดียว ถ้าเฮายืนก๋ำไว้เมินๆ สักชั่วโมง มันก็ยังเจ็บยังเมื่อย นะ นับประสาหยังกับก๋านถือดีถือเด่นถือตั๋วถือต๋น มันก็หนักอยู่หั้นน่ะ ศรัทธาญาติโยม ชีวิตเฮาจะเป๋นสุขได้อย่างใด นะ สาม อภัยเหียพ่อง กำว่าอภัยเนี่ย เป๋นกำง่ายๆ ตี้อู้ได้บ่ยาก แต่ภายในจิตใจ๋หลายคน มันยากหลายเต้า บางทีปากตี้บอกว่าหื้ออภัยแล้วเนี่ย ปากเปิดว่าอภัย แต่ใจ๋ก็ยังปิดอยู่ คนได้ยินก็โล่งใจ๋แล้ว แต่คนตี้อู้หื้ออภัย ใจ๋ยังปิดอยู่ ก็ยังต้องอึดอัดดิ้นรนร้อนรนนะ หัดหื้ออภัย ชีวิตจะได้มีสุข ชีวิตจะได้บ่ผูกใจ๋เจ็บกับใผแถม ลืมเหียพ่อง เนี่ย จะไปจ๋ำกู้เรื่อง โดยเฉพาะเรื่องตี้มันบ่น่าจ๋ำ นะ ก้านึกก็ตุ๊กข์ละ เหมือนขยะตี้อยู่ในรถน่ะ ศรัทธาญาติโยม ในรถเฮานี่บางทีมันอุก มันหกรกรุงรัง ก๋ำจัด กวาดทิ้ง เก็บเฉพาะอะหยังตี้ดีๆ นะ แล้วต่อมาฝึกถอยเหียพ่อง เฮาจะกระโดดไปตังหน้าได้ไก๋ขึ้น เฮาก็จะต้องถอยมาตั้งหลักเหียก่อน อย่างรถเนี่ย ไปตังหน้า ใส่เกียร์เดินหน้ามันติด ใส่เกียร์ถอยก่อน ถอยออกมาแล้วก็ตั้งจังหวะ เร่งเครื่องดีๆ จับๆ มันก็ปั่นได้ไปตังหน้า เวลาเฮาจะโดดไก๋เนี่ย เปิ้นเจื้อว่ากระโดดเลยเหรอ เปิ้นถอยมาก่อน ถอยมาตั้งหลักก่อน แล้วก็ล่น ล่นแล้วก็กระโดด มันถึงจะไปได้ไก๋ ฉะนั้นบางเรื่องบางเวลา ก็ต้องฮู้จักถอยมาตั้งหลักก่อน ก่อนถอยมา นะ รอเวลารอโอกาส เปื้อตี้จะเดินไปตังหน้าในครั้งต่อไป ต่อมาก็ฝึกงอเหียพ่อง บางคนนี่เป๋นคนยอมหักบ่ยอมงอ ก็คือเป๋นคนดื้อดึง นะ เป๋นคนดึงดัน เอาเข้าเข้าก็จะแตกหักกั๋นไปข้างนึ่ง สุดท้ายก็เจ็บปวดไปตวยกั๋น ยอมงอเหียพ่อง ก่อนตี้จะแตกหักไปข้างนึ่ง เปื้อชีวิตเฮาจะมีความสุข ฝึกหื้อเหียพ่อง ชีวิตเฮาบางทีถ้าจะตั้งหน้าตั้งต๋าก็จะเอาจากคนอื่นฝ่ายเดียว ใผจะอยากคบหา ใผอยากจะสมาคม เนี่ยหยังเฮาบ่พยายามเป๋นผู้หื้อ ผู้เสียสละ ในเวลาในโอกาสตี้มาเถิงก็ควรจะหื้อควรสละ ยังจะมีคนใค่ได้ นะ เฮาก็จะเป๋นมิตร ได้มิตร ได้ไมตรี ได้เปื้อน นะ จิตตี้กึ๊ดจะหื้อ ยิ่งใหญ่กว่าจิตตี้กึ๊ดจะเอา ต่อมา พักเหียพ่อง นะ จะไปใจ๊เวลาเกิ่งนึ่งของชีวิตเปื้อทำงานหาเงินอย่างเดียว แล้วก็ใจ๊เงินตี้หามาได้ทั้งชีวิต ฮักษาชีวิตตี้เหลือนะ แบ่งปั๋นเวลาสำหรับก๋านฟื้นฟูพักผ่อนจิตใจ๋เหียพ่อง แบ่งเวลาในก๋านพักเหียพ่อง พักเปื้อจะลุกขึ้นเดินต่อ ต่อมา ฝึกตี้จะยิ้มแย้มแจ่มใส ฝึกยิ้มฝึกหัวเราะ เพราะก๋านยิ้มแล้วก็เสียงหัวเราะเนี่ย เสียงใค่หัวเนี่ย เป๋นยาวิเศษ ตี้จะทำหื้อชีวิตของเฮาเนี่ย มีความสุขนักขึ้น อันสุดท้าย ฝึกตี้จะก๊าน ฝึกตี้จะพ่ายแพ้ ชีวิตของคนเฮานี่มันบ่แน่นะ ศรัทธาญาติโยม บ่จ๋ำเป๋นจะต้องชนะไปกู้อย่างกู้เรื่อง บางเรื่องตี้เฮาก๊านก็มี เตียวหนีไปพ่อง หลบหลีกหนีไปพ่อง บ่จ๋ำเป๋นจะต้องเผชิญหน้าฟาดฟัน หื้อฮู้ก๊านฮู้ชนะ นะ แตกหักกั๋นไปข้างนึ่งเยียะ เนี่ย ชีวิตเขาชีวิตเฮา แหมเมินก็ต่างคนก็ต่างไป ใผจะไปก่อนไปลูนก็ตามนะ ศรัทธาญาติโยม ลองพิจารณา พิจารณาอย่างตี้ว่ามาเนี่ย เฮาก็จะฮู้สึกเบาสบาย เฮาก็จะฮู้สึกว่ามีความสุขนักขึ้น ลองพิจารณาผ่อ แต่ละข้อตี้ว่ามาเนี่ย เฮาทำได้ข้อหยังพ่อง เฮาทำได้ข้อใดพ่อง นึ่ง ยอมเหียพ่อง สอง วางเหียพ่อง สาม อภัยเหียพ่อง สี่ ลืมเหียพ่อง ห้า ถอยเหียพ่อง หก งอเหียพ่อง เจ็ด หื้อเหียพ่อง แปด พักเหียพ่อง เก้า ยิ้มแย้มเหียพ่อง หัวเราะพ่อง 10 ฝึกตี้จะก๊านพ่อง เยียะ ทำได้กี่ข้อ ศรัทธาญาติโยม ทำได้กี่ข้อ ทำได้กี่ข้อก็ลองพิจารณาดู แต่ละวัน แต่ละวันนะ ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย ก็ขอกราบขอบพระคุณในความเมตต๋าของหลวงพ่อพระครูสันติเจติยาธร วัดเกตการาม วัดเกตการามได้ส่งข้อความดีๆ มา ก็เอามาเผยแผ่หื้อศรัทธาญาติโยมตังหลาย เป๋นธรรมทานต่อไปนะ จิตของคนตี้ตั้งไว้ผิดตี้เนี่ย ก็เหมือนของ ของนี่เวลาเฮาเอาไว้ผิดตี้มันเซาะหายาก ถ้าเฮาตั้งไว้ตี้ถูก หยิบก็ง่าย หายก็ฮู้ ดูก็งามต๋า เนาะ ศรัทธาญาติโยมตังหลาย แต่ว่าถ้าเอาไปตั้งผิดตี้นี่นะ มันยุ่ง เซาะหาละวุ่นละวือ ใจ๋เฮาก็เหมือนเดียวกั๋น ใจ๋ถ้าเอาไปตั้งผิดตี้ก็จะถูกกิเลสครอบงำ ความโลภ ความโกรธ ความหลงครอบงำ ก็ทำหื้อเฮากึ๊ดผิด อู้ผิด ทำผิด นะ มันเป๋นเหตุนำความตุ๊กข์มาหื้อ จิตของคนตี้ตั้งถูกตี้ วางถูกตี้ นะ ก็จะนำมาซึ่งสติ ความสะอาดบริสุทธิ์ผ่องใส ทำหื้อกึ๊ดดี อู้ดี ทำดี ส่งผลหื้อเฮาได้ปะความสุขความเจริญ ปะสิ่งตี้ดีงามตลอดไป บัณฑิตตังหลายเปิ้นก็เลยพยายามฝึกจิตใจ๋หื้อสงบนิ่ง เปื้อจะเข้าเถิงความสมบูรณ์ของชีวิต ศรัทธาญาติโยม นะ ก๋านตี้โพธิสัตว์เจ้าของเฮา เปิ้นบำเพ็ญบารมี จ๋นได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าเนี่ย เปิ้นจะต้องใจ๊ความเปียรอย่างบ่ลดละนะ นอกจากใจ๊ความเปียรบ่ลดละแล้ว ก็จะต้องมีใจ๋หนักแน่นมั่นคงเหมือนขุนเขาอะ เหมือนม่อนดอยอะ บ่ย่อท้อ บ่ท้อแท้เบื่อหน่าย นะ สั่งสมมา สร้างบารมี โอ้ 20 อสงไขย ป๋ายแสนมหากัปก่อนนะ นี่ เถิงมีอุปสรรคมาขวาง นะ บ่ว่าจะเป๋นทะเลเพลิง อันตรายทุกอย่างทุกชนิด มีเตวดามาลองใจ๋หื้อเปิ้นคลายความเพียร มีสิ่งยั่วยวนยั่วยุต่างๆ นานา หื้อเกิดความลุ่มหลงมัวเมา พระองค์ก็บ่ละความเปียรนะ อดทนฝึกฝนนะ เปื้อหื้อบรรลุวัตถุประสงค์ สมดังตี้ปรารถนา หากว่ายังบ่ประสบผลสำเร็จต๋ามตี้ภาวนา ก็จะบ่ยอมถอย บ่ยอมคลายความเพียร บ่ยอมละก๋างคัน มุ่งมั่นตี้จะทำหื้อสำเร็จหื้อได้ ยิ่งอุปสรรคนักเต้าใด ก็ยิ่งต้องสร้างก๋ำลังใจ๋หื้อนัก ฟันฝ่าก้าวเดิน จ๋นไปเถิงเป้าหมาย บรรดาพระอรหันต์เจ้าสาวกตังหลาย เปิ้นก็มีความเปียรอย่างกับพระพุทธเจ้าเนี่ย คือว่าบ่มีความท้อแท้ท้อถอย หากว่ายังบ่ประสบความสำเร็จ เปิ้นก็บ่ประมาท บ่ลดละความเปียร แม้เลือดเนื้อจะเหือดแห้งหายไป ก็บ่หวั่นไหวในก๋านสั่งสมคุณงามความดี สร้างบุญสร้างบารมี มีความเปียรจ๋นได้บรรลุเป๋นอรหันต์ ในพระไตรปิฎกนี่ เปิ้นได้บันทึกเรื่องราวของพระเถระไว้หลายต๋นหลายองค์นะ ยกตั๋วอย่างอย่างก๋านปฏิบัติธรรมของพระอานนท์เนี่ย พระอานนท์นี่ได้จื้อว่าเป๋นผู้มีความเปียรอย่างยิ่งยวดนะ ก่อนตี้เปิ้นจะมีก๋านทำสังคายนานี่ เรื่องก็มีอยู่เหมือนกั๋น เรื่องมีอยู่ว่าหลังจากตี้พระองค์ พระพุทธเจ้าเปิ้นปรินิพพานได้บ่กี่วัน พระมหากัสสปะเถระพร้อมกับพระสงฆ์ ก็มีความคิดความหันตรงกั๋นว่าจะทำก๋านสังคายนารวบรวมกำสอนของพระพุทธเจ้า เปื้อหื้อพระพุทธศาสนานี่อยู่กู้โลกไปเมินยาวนาน เปิ้นก็เลยประชุมพระอรหันต์ มีพระมหากัสสปะเป๋นประธาน ก็ขาดพระอานนท์บ่ได้โดยเด็ดขาด เพราะอะหยัง เพราะว่าพระอานนท์นี่เปิ้นเป๋นพุทธอุปัฏฐาก เปิ้นอยู่ใก้พระพุทธเจ้าตี้สุด เป๋นพหูสูต ได้ยินได้ฟังมานัก ได้จ๋ำกำสอนพุทธเจ้านัก อี้นะ ครั้งใดตี้พระอานนท์บ่ได้ไปกับพระพุทธเจ้า เมื่อพระองค์เตสน์สอนตรัสธรรมอะหยัง ก็จะต้องมาตรัสเล่ากล่าวหื้อพระอานนท์ซ้ำฟังแหมครั้งนึ่ง อันนี้นับว่าเป๋นความรอบคอบของพระอานนท์ ซึ่งก่อนตี้ต้านจะฮับหน้าตี้อุปัฏฐากเนี่ย พระอานนท์ก็ขอปอนกับพุทธเจ้าว่า เมื่อพระผู้มีพระภาคเจ้าแสดงธรรมหื้อกับใผแล้ว ขอหื้อพุทธองค์แสดงธรรมนั้นซ้ำแถมครั้งนึ่งหื้อกับข้าพระองค์ได้ฟัง เปื้อบ่หื้อมีใผมาตำหนิ บ่หื้อมีใผผู้ใดมาตำหนิว่าอยู่ใก้พระพุทธเจ้าบ่ดาย บ่ฮู้เรื่องฮู้หยัง พุทธเจ้าแสดงธรรมอะหยังพ่องอี้นะ เปื้อเป๋นก๋านป้องกั๋น ในขณะนั้นนี่ พระอานนท์เปิ้นยังเป๋นพระโสดาบันอยู่ ยังบ่ได้บรรลุพระอรหันต์เตื้อ เปิ้นก็ฮู้ว่าคณะสงฆ์เปิ้นทำสังคายนาก็รอต้านรูปเดียวอะ รอพระอานนท์รูปเดียว พระอานนท์ก็ อู้ง่ายก็กดดันหน่อยเนาะ รอเปิ้นต๋นเดียวอะ เปิ้นก็เลยเฮ่งทำความเพียรอย่างแก่กล้าบ่ย่อท้อ แต่มันก็บ่เป๋นผลนะ เพราะว่าตั้งใจ๋นักล้ำไป ขาดมัชฌิมาปฏิปทา ขาดจิตเป๋นก๋าง ขาดความปอดี ตึงเกินไป มันบ่ถูกส่วน เมื่อบ่ถูกส่วนมันก็บ่สมบูรณ์ ก็บ่สามารถบรรลุอรหันต์ได้ จ๋น จ๋นเถิงวันตี้ก่อนจะประชุมสังคายนา นะ เปื้อนสหธรรม เปื้อนภิกษุก็มาบอกหื้อพระอานนท์ว่า ก๋านประชุมจะเกิดขึ้นวันพูกนี้แล้วเน่อ พระอานนท์ก็ยังบ่สำเร็จอรหันต์เตื้อ เอ๊ะ จะเยียะจาใด นะ เพราะว่าขาดต้านก็บ่ได้ ถ้าเปิ้นทำสังคายนา ถ้าว่าพระอานนท์บ่ได้เป๋นพระอรหันต์ก็บ่สามารถจะเข้าสู่ตี้ประชุมได้อะ ขอเน่อ ขอหื้อต้านตั้งอยู่ในความบ่ประมาท พระเปื้อนสหธรรมก็มาเตือนมาบอกพระอานนท์ ก็คือยังบ่ได้บรรลุอรหันต์เตื้อ นะ ยังต้องปฏิบัติแถม ทีนี้พระอานนท์เปิ้นก็ตั้งใจ๋ปฏิบัติ นะ พระอานนท์ได้ฟังอย่างอั้นก็กึ๊ดว่า เออ เฮาปรารภความเปียรตลอดคืน ชนิดตี้ว่าเอาชีวิตเป๋นเดิมพัน จ๋นใก้แจ้งนะ เออ ใก้ก็ขันแล้ว ใก้แจ้งแล้ว ก็ยังบ่บรรลุอรหันต์เตื้อ พระอานนท์ต้านก็นึกเถิงกำสั่งสอนพุทธเจ้าว่า อานนท์ เธอเป๋นผู้ทำบุญไว้ดีแล้ว จงหมั่นประกอบความเพียรเถิด จักเป๋นผู้หาอาสวะบ่ได้โดยฉับพลัน ซึ่งกำตรัสพุทธดำรัสของพระองค์นี้เป๋นจริง เหตุตี้ต้านยังบ่บรรลุ เพราะว่าต้านปรารภความเพียรนักเกิน เต้งเกินน่ะ ตั้งใจ๋ล้ำ ก็ทำหื้อใจ๋ฟุ้งซ่าน ต้านพระอานนท์ก็เปลี่ยนวิธีใหม่ คือกลับมาเดินจงกรม เดินจงกรมเสร็จแล้วพิจารณาไป กลับไปในวิหาร เปื้อจะเอนตั๋วพักผ่อนสักบึดใจ๋ ในขณะตี้พระอานนท์ก้อยๆ เอนตั๋วเอนก๋าย เท้าทั้งสองยังบ่ตันป๊นจากปื๊น คือว่าเปิ้นยกเท้าเปื้อตี้จะเอามาวางไว้บนเตียงอะ หัวก็ยังบ่ตันเถิงหมอน จิตของต้านคลายความตึงนั้น เป๋นจิตสบาย เป๋นก๋าง หยุดสักกำนึ่ง โอ้ เข้าเถิงธรรม บรรลุอรหันต์ เป๋นอรหันต์ในอิริยาบถนั้นน่ะ พระอานนท์ก็ได้จื้อว่าเป๋นผู้บรรลุอรหันต์ เว้นจากอิริยาบถสี่ อิริยาบถสี่คือ ยืนเดินนั่งนอน แต่พระอานนท์นี่เกิ่งก๋าง จะยืนก็บ่ใจ้ นั่งก็บ่ใจ้ จะนอนก็บ่ใจ้ คือเอนก๋าย หัวยังบ่เถิงหมอนเตื้อ สำเร็จเลย แจ้งโพะเลย เป๋นอรหันต์เลย นะ เถิงเจ๊านั้นต้านก็แสดงความเป๋นอรหันต์ โดยก๋านตี้ดำดินไปนะ ดำดินไป ไปโผล่ตี้อาสนะตี้พระปูรอไว้ ก๋านทำสังคายนาครั้งนั้นก็สำเร็จ สำเร็จ เป๋นพระไตรปิฎก สืบทอดมาจ๋นเถิงฮอดเฮาปัจจุบันนี้ ศรัทธาญาติโยมเฮาจะหันว่า บัณฑิตนักปราชญ์ในก๋านก่อนนี้นะ เปิ้นมีความเปียร บ่ยอมแพ้ มีความเจื้อมั่นว่าจะต้องทำหื้อสำเร็จหื้อได้ หมู่เฮาเจ้าข้าศรัทธาตังหลายเนาะ ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ก็เหมือนเดียวกั๋น จะต้องบ่ย่อท้อ บ่คลายความเพียรในก๋านปฏิบัตินะ เถิงแม้ว่าวันนี้เฮาปฏิบัติมันบ่ได้ผล ก็หื้อเฮาเจื้อมั่นว่า คนอย่างเฮา เฮาจะต้องทำหื้อได้ จะทำอะหยังต้องทำหื้อสำเร็จ ปรารถนาความเพียร ทำหื้อมันสม่ำเสมอ ภาวิตา ปะหุลีกตา ทำไปเจียๆ นะ ถ้าจิตได้ฮับก๋านสั่งสมถูกส่วนดีแล้ว บ่เมินบ่นานบ่จ๊าก็เวย ธรรม ผู้ใดเห็นธรรม ผู้นั้นเห็นเราก็จะเกิดขึ้น ศรัทธาญาติโยม ฉะนั้นหื้อตั้งใจ๋ ตั้งใจ๋แล้วก็ต้องทำเต็มตี้นะ อย่างเฮาตังหลายจะทำกั๋นเนี่ย ทำได้ทุกขณะ ทำได้ทุกเวลา เนาะ ทำก๋านทำงานไปตวย ปฏิบัติธรรมไปตวย พิจารณาลมหายใจ๋ ผ่ออิริยาบถตั๋วเอง ผ่อมือ ผ่อลมหายใจ๋ พิจารณาอย่างนี้นะ เมื่อเฮาพิจารณาได้แล้วเนี่ย ศรัทธาญาติโยม จิตนิ่งเป๋นสมาธิดีแล้วนะ ธรรมะก็จะเกิดขึ้น หันความเกิดดับนะ โดยเฉพาะลมหายใจ๋ของเฮา อิริยาบถของเฮาตี้เฮาทำไปแต่กี้มันหายไปแล้ว หายตวยก้นนะ หายตวยก้นไปแล้ว มันมีแล้ว มันก็ปรากฏอันใหม่แถม ขณะปัจจุบันธรรมะยังอยู่ จิตพิจารณาดู ลมหายใจ๋ หายใจ๋เข้า เกิดขึ้น มันอยู่ในต๊องเฮาชั่วคราว เมื่อหายใจ๋ออก เสี้ยงไป หายไป เดี๋ยวมันก็เอาใหม่แหมะ หายใจ๋เข้า เกิดขึ้น อยู่ในต๊องเฮาชั่วคราว หายใจ๋ออก เสี้ยงไป เฮาก็จะหันอนิจจัง ทุกขัง อนัตตา ธรรมะก็จะเกิดขึ้น เนาะ ปอแล้ว ผ่อเวลา ก็ปอสมควรแก่เวลาเน่อ ศรัทธาญาติโยม อู้ไปก็ศรัทธาจะก้ายเนาะ อู้นักแล้ว ชั่วโมงเกิ่งแล้ว ปอแล้วนะ วันตี้ 11 เน่อ 11 ก็คือวันปุ๊ดหน้า ใผจะมาสืบจะต๋า ก็ขอเจริญปอนมาฮ่วมสืบจะต๋าตี้วัดปากตางเจริญ เวลา 10 โมงเริ่มพิธีเน่อ 10 โมงเริ่มพิธี พระสงฆ์ 30 รูป มาเจริญพุทธมนต์สืบจะต๋า งานประเพณีสวดอิติปิโส 108 ตี้วัดปากตางเจริญนี่นะ ใผจะมาฮ่วมก็ขอเจริญปอนได้มาร่วมกั๋น ร่วมบุญกุศลด้วยกั๋นเน่อ ในวันตี้ 11 ธันวาคม วันปุ๊ดหน้า ทำมาได้ 15 ปี๋ ปี๋นี้เป๋นปี๋ตี้ 15 แล้วเนาะ เอาแล้ว ปอสมควรต่อไป ใผจะโทร ใผจะโทรมา ก็ขอเจริญพร โทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง จะได้ฮู้ว่าบ่ได้อยู่คนเดียว บ่ได้อู้คนเดียว ยังมีคนฟัง ยังมีคนสนใจ๋อยู่ ก็มีก๋ำลังใจ๋ในก๋านอู้จ๋าจัดรายก๋านต่อไปเนาะ รายงานผลก๋านฮับฟังก็ได้ บ่จ้างถามหยังก่อ 099 8366 322 099 8366 322 อ้าว ใผมีหยังจะอู้จะจ๋าก็ขอเจริญปอน ก็เดี๋ยวออกรายก๋านแล้วก็จะดีเกียมตั๋ว เกียมตั๋วแล้วก็จะดีไปงาน กิ่งดังละศรัทธา เดี๋ยวไปผ่อกั๋นเน่อ เข้ามาหย่อมหุ้นเน่อ เอาแล้วมา ศรัทธาญาติโยม ขออภัย คนเปิ้นมาธุระ เอา ฮับสาย เจริญพร กราบไหว้สาเจ้า ท่านพระครูเจ้า อ้าว โทรจากไหน แม่ศรีกูล ตันธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า แม่ศรีกุลกะ เจ้า บ่ได้โทรหาท่านพระครูมาแล้ว ได้ยินชัดดีเนาะ ชัดเจนดีเจ้า โมทนา สถานีบุญญาวาสเจ้า โมทนาเน่อ เจ้า เป๋นก๋ำลังใจ๋นะ สาธุ สาธุ อ้าว สายต่อไป 0998366322 อ้าว ใผมีหยังจะอู้จะจ๋าก็โทรเข้ามา แจ้งผลก๋านฮับฟัง แจ้งผลก๋านฮับฟัง อู้จ๋าสนทนาเนาะ มีก่อ มีก็จะลาแล้วนะ ก๋านก็มีนะ จะไปตังหน้าอยู่ มันจัดรายก๋านแล้วมันกังวลนี่มันบ่ม่วน เจริญพร เจ้า ไหว้สาเจ้าพระครู แม่สมบูรณ์ แม่สมบูรณ์ บ้านไหล่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า ลำปาง ฟังชัดดีกา ชัดเจนจะดีเจ้า ฟังพระครูอู้หมู่นั้นกะ เหมาะๆ เข้าหู เหมาะดีเนาะ เหมาะอยู่เนาะ ฟังกะเหมาะๆ โมทนา เจ้า สาธุ สายต่อไป เจ้า เจริญพร 0998366322 0998366322 อ้าว มีเข้ามาจะอู้จะจ๋า ก็แจ้งมา เจริญพร ไหว้สาเจ้า แม่ปะลานเน่อ อ๋อ แม่ก็เยียะก๋านไปตวยฟังต้านไปตวยตั้งว่า ปะลาน บ่ออกเมินละอี้เนาะ น่ะ ปะลานสันทราย ปะลานทราย ตวยอันน้องสมพรเขาน่ะกะ ว่าอันเป๋นว่าทำกู้ปี๋กะสืบจะต๋าน่ะ กู้ปี๋กะ อ๋อ อันเมื่อแม่เขาไปเมื่ออั้นกะไทยเนี่ยเนาะ แม่น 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 อ๋อ แล้วอันหยังอะตี้สวดเข้าคืนน่ะเขาแล้วอะ อันเนี้ยกะ อันเนี้ยกะ อ๋อ เป๋นว่าอันนี้ลูก แม่ก็ว่างงอะ ปี๋นี้บ่จัด เจ้า แม่ฟังไป เมื่อคืน เย็บผ้าไปตวยอะ จัดก้าเมื่อวัน บ่จัดเมื่อคืน เมื่อคืนมันบ่าละเนาะ เปื้อเปิ้นปิ๊กบ้านปิ๊กจองตะ บ่สะดวกละ เจ้า บ่สะดวกแต๊ แล้วก็สุขภาพระวังหื้อดีเน่อ สุขภาพนะ โมทนา กราบไหว้สาเจ้า เจ้า 0998366322 0998366322 อ้าว เจริญพร ไหว้สาเจ้า โทรจากตี้ไหนตังใด โทรจากห้างฉัตรลำปางเจ้า อ๋อ ห้างฉัตรลำปาง ฟังตลอดทุกต๋นทุกองค์เจ้า อยู่ได้กับน้ำกับธรรมเนี่ยเจ้า ทุกวันนี้สบาย บ่มีโรคภัยไข้เจ็บเนี่ยสักอย่าง แม่ ดีแล้ว ฟังม่วนอกม่วนใจ๋ ลูกหลานเต้าก็สุขใจ๋ทุกคน ดีแล้ว ได้บุญเน่อ เจ้า ไหว้สาเจ้า ได้ฟังก็ได้บุญนั่นน่ะ อยู่ดีมีสุข เจ้า สายต่อไป เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน โทรจากดอยสะเก็ดเจ้า ดอยสะเก็ด ปะลานดอยสะเก็ด อ๋อ ฟังชัดดีกา เจ้า แม่ศรีนวล รัญจวนเจ้า อ๋อ แม่ศรีนวล เจ้า ฟังอันคลื่นฝายหินนี่เนาะ เจ้า แม่นแล้วเหรอ เออ ดีแล้วกะ ติดต๋ามกั๋นตลอด ก็ตลอดเจ้า พระ องค์ไหน อนุโมทนา มา ยินดีนักๆ เน่อ เจ้า อยู่ดีมีสุข สาธุ สาธุ เด็ดสะกอย ดอยสะเก็ด เด็ดสะกอย แต่กี้สันทราย ย้ายมาดอยสะเก็ด เอามีแถมก่อ ค้างแหม 13 นาที 099 8366 322 099 8366 322 อ้าว มีกะโทรมาอู้จ๋ากั๋นเนาะ ถ้ามีอาตมาลาก่อนเน่อ จะไปธุระเกียมตั๋วก่อน วันนี้จะได้เดินทางเกียมตั๋วก็เดี๋ยวจะบ่ตัน เวลาบ่าเดี่ยวมันโวยน่ะ 5 โมงป๋าย 6 โมงก็เดี๋ยวมืดอะ มืดแล้วก็ค่ำอะ ค่ำแล้วก็แจ้งอะ ยะ เนาะ วันเวลามันล่วงเลยไปนะ เวลามันล่วงเลยไป เผลอกำเดียวก็ปุ๊บปั๊บปุ๊บปั๊บ เนี่ย ลาศรัทธาไปก่อน หลังจากนี้จบรายก๋านแล้วก็บ่ต้องโทรละเน่อ บ่ต้องโทรละ เพราะว่าก็เดี๋ยวไปก๋านตังหน้า มากังวลกับโทรศัพท์นี่แถม เอาละเน่อ โจคดีมีใจ๋ทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง